คิดว่าสิมีแต่สาวน้อยที่เจอเหตุการณ์แบบนี้ เสียงวิหกก็โดนคือกัน เรื่องติดหนี้ค่าจ้างวงหมอลำ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับเจเบาลาวอีกแล้ว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับเรื่องเงินเงินทองทอง เกี่ยวกับวงการหมอลำ คลิปแรกที่เจเบาลาวลงไปแม่นคลิปเดือดจากบอสโจ จากสาวน้อยเพชรบ้านแพง แล้วก็ออกมาเปลี่ยนกฎเปลี่ยนกติกาเรื่องการจ้างวงหมอล็อกหมอลำ เพิ่นก็บอกว่าบ่มีเงินอย่าจัด บ่มีเงินอย่าจ้างสาวน้อยเพชรบ้านแพง ต่อนี้ไปงานปิดวิก ถ้าไผสิจ้างต้องจ่ายมัดจำ 30 เปอร์เซ็นต์ และต้องจ่ายอีก 70 เปอร์เซ็นต์ ก่อนมื้อที่จะแสดง ถ้าบ่จ่ายวงหมอลำจะบ่แสดงและจะบ่ตั้งเวทีเป็นอันขาด นี่คือบรรทัดฐานอันใหม่ หลังจากที่บอสโจโพสต์ลงมื้อคืนนี้บ่กี่พอเท่าใดชั่วโมง ทั้งเสียงวิหกนำหน้าพาทางโดยย่านุของน้องอาอายก็ออกมาโพสต์เคลื่อนไหวเป็นลักษณะแบบเดียวกันนี้ หรือว่าจะใช้กฎเหล็กคือบอสโจหรือบ่ เดี๋ยวมาฟังคลิปนี้นำกัน เมื่อ 12 ชั่วโมงที่ผ่านมาทางย่านุเพิ่นได้โพสต์แบบนี้ท่านผู้ชม พี่ครับ ว่าซั่นเด้ พี่เลื่อนจ่ายค่าหมอลำมา 5 เดือนแล้ว ตอนนี้พี่เล่นติดต่อไม่ได้เลย สรุปคือจะไม่จ่ายใช่ไหมครับ 380,000 ที่ค้างนี่ครับ พี่ทำไมผลักภาระมาให้น้องทั้งสองคนครับ หมายความว่าจั่งใด ผลักภาระมาให้น้องทั้งสองคน คือผู้จัดผู้จ้างหมอลำจะบ่ยอมจ่าย ผลักภาระมาให้บอสนกบอสนุ บอสนกบอสนุจำเป็นต้องจกถุงตนเอง จ่ายให้หมอลำ จ่ายให้กับศิลปิน สมาชิกภายในวงก่อน ก็เข้าใจอยู่ว่าเจ้าบ่มี แต่มันก็สิกลับเป็นคำถามย้อนไปคือบอสโจว่า ถ้าบ่มีพวกเจ้าจัดเฮ็ดหยัง จัดเพื่อเอาหน้าเอาตาวะ อยากได้แต่หน้าแต่ตา บัดสุดท้ายแล้วสร้างภาระให้กับหมอลำ มันเป็นแบบนี้มันก็บ่คือติท่านผู้ชม หลังจากที่บอสนุลาวออกมาเคลื่อนไหวโพสต์แนวนี้ FC แฟนคลับให้ความสนใจมากหน้าหลายตา มากดไลค์ให้ 5,000 6,000 กว่าไลค์ กดแชร์ 30 กว่าครั้ง คนมากดคอมเมนต์ มาแสดงความคิดความเห็น ป๊าดโถ เกือบ 300 กว่าคอมเมนต์ เดี๋ยวจะไปอ่านเบิ่งดู มีคนเสนอให้เสียงวิหกเฮ็ดแบบวงสาวน้อยเพชรบ้านแพงบ่ จะมีจักคอมเมนต์บ่ เดี๋ยวค่อยจะอ่านสู่ฟัง มารับผิดชอบด้วยค่ะพี่ คุณเรด บ่อ่านชื่อหรอกเนาะ ทีหลังกะเก็บเงินก่อนเล่นจ้า อันนี้คำคิดนี่คือบอสโจ ลาวลงมือเฮ็ดแล้ว ลาวปฏิบัติแล้ว เพื่อผลประโยชน์ของตนเองและลูกๆ ของวงทั้งหลาย สมัยก่อนวงหมอลำต้องไปง้อเจ้าภาพ สมัยนี้เจ้าภาพต้องง้อวงหมอลำ บ่ต้องย้านว่าสิบ่มีเวียกเฮ็ดงานทำ มันต้องมีอยู่แล้ว ถ้าวงเจ้ามีโตดัง โตเด่น โตดัง โตมีกระแสคือน้องอาอายอยู่เนาะ ผู้ต่อมา แบบนี้ก็มีเหรอคะ ว่าซั่นเด้ แบบนี้ก็ได้เหรอบอสนุ เอาแบบนี้ก็มีเนาะ ว่าซั่นเด้ มาเบิ่งคอมเมนต์ที่มันจะเป็นยาวๆ มีผลประโยชน์จักหน่อยท่านผู้ชม คอมเมนต์นี้ อยากจัดงานจ้างวงหมอลำมาเล่น เพื่อพอเขาเล่นแสดง ก็ไม่อยากจ่าย ทำเป็นหน้าใหญ่ จ่ายเขาบ้างนะ เจ้าภาพ หมอลำเขาก็มีค่าใช้จ่ายนะ ถ้าไม่มีเงินไปจ่ายเขามาเล่นทำไมคะ เจ้าภาพคนจัดงาน อันนี้คำถาม ฝากคำถามเลยเนาะ คือคอมเมนต์นี่คือตั้งคำถามไปหาเจ้าภาพเจ้าการเจ้างาน เฉพาะบุคคลที่มักค้างเงินเขาเด้อ อันบุคคลที่จ่าย บุคคลที่จ้างแล้วจ่าย บ่เหมารวมเนาะท่านผู้ชมเนาะ ไม่ต้องคุยครับ เจอกันที่โรงพักจบ โรงพักจบ เอา มีลำเซ็นไว้ก่อนอยู่ติจ้า เซ็นไว้ก่อน ลำแล้ว จึงมาจ่ายทีหลัง จ่ายทีหลังแล้วก็ 5 เดือน ยามใดก็ทีหลัง ยามใดก็มื้อหน้า มื้อหน้า มันเลยมาฮอด 5 เดือนแล้วได้เนาะ มีแบบนี้ด้วยเหรอ ว่าซั่น ต่อไปต้องจ่ายก่อนการแสดงเด้อ โอ้ยเนาะ ว่าซั่น คือบ่เอ็นดูกันแหน่เนาะ ว่าซั่น แจ้งความเลยญานุ เอ้า หมอลำก็ให้เซ็นติ ซุมื้อนี้ สู้ๆ คุณย่า โอ้ย มีหลายอย่าง เอกสารสัญญามี เฮาให้ความสงสารแก่เขา แต่เขาไม่สงสารเรา ผิดสัญญา ก็ใช้กฎหมายจัดการ จบค่ะ ถูกต้อง ท่านผู้ชม อย่าสู่ไปอ่อนข้อ จักหน่อยสิว่า โอ้ย ลงใส่กฎหมายใส่เขาแล้ว ย้านเขาสิบ่จ้างเฮาต่อ คันแม่นข้อยนะ มึงจ้างกูก็บ่เอาแล้ว ถ้ากรณีว่าม่อนนี่นะ บ้านนี่นะ คันถ้าเฮ็ดแบบนี้จ่ายเงินยาก ค้าง 5-6 เดือนนะ แจ้งแม่มันโลด บ่ต้องอาศัย โอ้ย ย้านเขาสิบ่จ้าง จ้างกูก็บ่ไป ไปบ่อนอื่นดีกว่า เฮ็ดแบบนี้แล้วอย่าสิไปง้อเขา จั่งซี้ก็ได้ติ งวดชนงวด ปานเลขพุ้นหวา หมอลำก็ได้ เพิ่นนอนหลับอยู่ติจ้า ว่าซั่นเด้ คือค้างคักแท้ ฟ้าวเอามาจ่ายเพิ่นเด้อจ้า โอ้ยเนาะ อย่าขี้ถี่ บักม่วนม่วน ว่าซั่น สิเสียชื่อหมู่บ้านเด้นี่ แบบนี้ก็มีเหรอคะ ปลอมชัดๆ มีอย่างนี้ด้วยหรือ ว่าซั่นเด้ กำลังใจนะคะ ให้ได้เร็วๆ นะคะ ตั้งกฎเลย จ่าย 80% ก่อน เล่นจบจ่าย 20 ที่เหลือ อย่างชั่วครับ ว่าซั่นเด้ แนวนี้ก็มีเด้ท่านผู้ชม จะเฮ็ดแนวใดก็ได้ แล้วแต่วงหมอลำ พวกเจ้าจะคิดค้น ถ้าคิดบ่ออก บอกบ่ถูก ให้เฮ็ดแบบบอสโจ จ่าย 30% ฮอดมื้อมาแล้วให้จ่ายตื่มให้ครบจึงเล่น แต่บางคนเนาะ FC แฟนคลับของเสียงวิหคก็ว่าจ่าย 80 และเล่นเลย เล่นจบให้ 20 ถ้าบ่ให้เฮาก็ได้ 80 แล้ว ก็ยังไคแหน่หน่อยหนึ่ง อันนี้คือคำคิดคำเห็นของบรรดา FC แฟนคลับ หลังจากที่บอสณุลาวโพสต์มาเคลื่อนไหว มีเจ้าภาพเจ้าการเจ้างานบางบ่อนบางที่ติดค้างแล้ว 5 เดือน เลื่อนไปทุกมื้อทุกมื้อจนว่าฮอด 5 เดือน เอาให้มาจ่ายเด้อ คันบ่จ่ายเสียชื่อเสียเสียงหมู่บ้าน เดี๋ยวเจ้าสิถูกฟ้องเด้อ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า ขอให้ได้เงินไวๆ สบายดี